พี่น้อง สิครบ 100 มื้อ สิครบ 100 วันแล้วเด้ กับการจากไปของจักจั่นดาวไพร ดาวร้ายตลอดกาล พี่น้องแห่งวงเสียงอีสาน ตั้งแต่ 14 มกรา 2568 สิครบ 100 วันแล้ว กับการจากไปแบบไม่มีวันกลับของดาวร้ายตลอดกาล จักจั่นดาวไพรแห่งเสียงอีสาน พี่น้องเอ๋ย บัดนี้ทางเพจจักจั่นดาวไพรก็เลยมาโพสต์บอกพี่บอกน้อง ว่าสิทำบุญอุทิศส่วนกุศลหาคุณแม่เย็นจักจั่นดาวไพร ในวันที่ 21 และ 22 เมษายน 2568 วันที่ 21 เมษา เวลา 19 นาฬิกา พระสงฆ์สวดพุทธมนต์เย็น สวดมงคลเก้ารูป เวลา 20 นาฬิกาก็กินข้าวแลงนำกัน มื้อวันที่ 22 เมษายน เช้าตื่นเมื่อตาตักบาตรหยาดพกพระเก้ารูปคือกัน 8 นาฬิกาก็ถวายกองบุญกองกุศลอุทิศส่วนกุศลหาแม่เย็น แม่เย็นมุกดาม่วง จักจั่นดาวไพร เป็นอันเสร็จพิธี 9 นาฬิกาก็รับประทานอาหารร่วมกัน พะนะว่า ร่วมบุญได้กับครอบครัวของแม่เย็น โดยโอนไปที่ธนาคาร หมายเลขบัญชีของพ่อเยอ พี่น้อง บัญชีนายชนรงค์ มุกดาม่วง ผู้ข้าสิติดไว้แล้วก็โอนไปเด้อ ผู้ใดทำบุญนำอีแม่ ว่าแบบแป๊บเดียว 100 มื้อแล้ว อีแม่ข้อยเบิดบุญ เป็นขี้หอบขี้หืดเนาะ ตอนนั้นน่ะ พี่น้องเอ๋ย โอ้ยเนาะ ก็บ่ว่าลาวสิไปไวปานนี้ พี่น้องเอ๋ย 56 ปีบ่ฮึ อายุลาวน่ะ พี่น้อง บัดนี้เพิ่นสิทำบุญ ทำอุทิศส่วนบุญส่วนกุศลไปหา อีแม่เอ้ย เจ้าไปอยู่ทางใดเนาะ ไปเป็นนางฟ้านางสวรรค์ ลูกหลานเขาสิทำบุญไปหาเด้อ เจ้าถ้ามารับเอากองบุญกองกุศลเด้อแม่เด้อ ผู้ใดสิโอนไปหาลาวก็โอนไปหาเด้อ บรรดาลูกหาวาศิษย์ บรรดาเอฟซีทั้งหลายก็ได้ ให้มีแม่ไปอยู่สวรรค์ชั้นฟ้าพุ้นละ เป็นนางนับดาวอยู่ทางฟ้าพุ้นละ ไปอยู่ปราสาทราชวังอยู่เทิงฟ้าพุ้นละ อีแม่เอ๋ย ไปฟ้อนไปรำอยู่เทิงฟ้าพุ้นละ ม่วนลูกม่วนเต้าเพิ่นสิเฮ็ดบุญกองบุญกองกุศลหาวันที่ 21 22 นี้ เจ้าได้ยินเสียงเพิ่นเอิ้นมาฮับเอากองบุญ เจ้าก็มาลงมาฮับเอาเด้อแม่เด้อ นั่นละ ผู้ข้าก็เลยเอาข่าวมาประกาศ พี่น้องเอ๋ย จากเพจจักจั่นดาวไพรเพิ่นฝากประกาศ บัดนี้นี่ ผู้อันกันมีคนดูแลเพจให้อยู่ดอก อีพ่อเยอในการ เล่ากัน ให้เขาเจ้าดูแลให้ มีผู้ดูแลให้ พี่น้องเอ๋ย ใช้เพจว่าจักจั่นดาวไพรคือเก่า แต่คันทำบุญน่ะโอนไปบัญชีอีพ่อเยอ มันก็ได้ใช้จ่ายหลายเติบเด้เนาะ ค่ากับข้าวกับน้ำ ค่าตั้งกองบุญกองกุศล ผู้ใดอยากร่วมบุญผู้ละ 10 ผู้ละ 5 ทานหลายทานน้อยบ่ได้ว่า คันใจใสแล้วก็เป็นแก้วหน่วยมณี พี่น้องเอ๋ย ผู้ละเล็กผู้ละน้อย หลายคนหลายได้หลายไหมหลายต่ำ หลายคนหลายได้หลายไม้ เฮ็ดเฮือนงาม สร้างกองบุญกองกุศล ไปหาแม่จักจั่นดาวไพร บุญนี้บ่มีไผสิปันแจก บ่แม่นของสิแหกปันได้คือไม้พากลาง อุปมาคือดังเฮากินข้าว ตัวเฮากินก็ย่อมอิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน เพิ่นจั่งว่าให้พากันทำบุญสร้างกุศลทานเอาไว้แน่ ตักบาตรและหยาดน้ำ ต่างถ้าพระเมตไตร ทำบุญนำกันเด้อพี่น้องเด้อ จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ